สวัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินส้มตำกุ้งสดสองใจจ้ะ มีกุ้งดิบกับกุ้งสุกจ้ะ ลวกแบบสะดุ้งเนาะจ้ะ สีสันจัดจ้านเป็นตาแซ่บคือเก่าจ้ะ ผักเฮามื้อนี้มีชะอม หน่อไม้ต้ม มะระขี้นก ใบบัวบก ถั่วฝักยาวนิดนึงจ้ะ มาลงมือกินกันเลยจ้ะเพื่อนๆ น้ำลายแตกจ้ะ คลิปใดก็เลยเนาะ หอมปลาร้า กินกุ้งดิบก่อนจ้ะ ใส่ๆ เด้งๆ เลย กุ้งหวานๆ มะระขี้นกขมๆ เข้ากันดีครับ แซ่บๆ ยามแลงจ้ะ ชะอมบ่มีน้ำจ้ะ จุ่มน้ำปลาร้านัวๆ จ้ะ แซ่บๆ ยามแลงจ้ะ เป็นครึ้มๆ ครึ้มฟ้าครึ้มฝนจั่งใด๋ฮึมื้อนี้ ฝนสิตกหำสาวเลยซะเนาะ น้ำหน่อไม้ ดีดใส่หน้าเจ้าของ ดีแต่บ่แม่นน้ำส้มตำเนาะ ใส่พริกเคิ่งครกเด้อจ้ะมื้อนี้ พริกแห้งพริกสดรวมกัน ส้มตำสายแข็งจ้ะ ส้มตำเผ็ดๆ กับหน่อไม้นี่แฮ่งเผ็ดด้วยจ้ะ เสียงเด็กน้อยเล่นกัน กินข้างนอกก็สิมีเสียงรบกวน เป็นเสียงนก เสียงคน เสียงมอไซค์เนาะจ้ะ เป็นเรื่องปกติ ฝนตกมาเด้ก็สิเย็นเด้เนาะจ้ะ ฮ้อนคักฮ้อนแน่ แต่ละมื้อก็ได้ ชะอมมีทุกคลิป สูตรส้มตำน้ำหลาย สาวเลยเฮ็ดคลิปไว้อยู่เด้อจ้ะ เข้าไปเบิ่งได้ เน้นน้ำมะขามเปียกกับมะเขือเทศจ้ะ แซ่บ เฮาเฮ็ดกินเองบ่ต้องห่วงเครื่อง สาวเลยสิกินรสเผ็ดนำ เปรี้ยวตาม ตัดหวานนิดนึงจ้ะ ผ็ดแซ่บนัว อิ่มแล้วจ้ะ เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้ะ จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า